އަލާމާތެއް ފެންނަހެން ހީވެލައްވަނީތޯ؟ ލަސް ނުކޮށް އެހީތެރިކަން ހޯއްދަވާ. 15676 މި ނަންބަރު ހޮޓްލައިނަށް ގުޅުއްވާފަ އަންގާލައްވާ. ނަމަނަމަ ބޭރަށް ނުކުމެ ވަޑައިގެން ހޮސްޕިޓަލަށް ނުދުރުވައްޗޭ. މި ހާލަތުގެ ކަން ކުރައްވަންވީގެން އޮޅުން ފިލުވައިގެން އެހީތެރިކަން ހޯއްދަވައިގެން ކުރިއަށް ވަޑައިގަންނަވާ. މިއާއެކު ހަނދާން ބަހައްޓަންވީ އެންމެ މަތިވެރި ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ފަރާތުގެ އެހީތެރިކަން ހޯދުމަށް. އާދެ، ﷲ ތަޢާލާގެ އެހީތެރިކަމާ މަދަދު ހޯދުމަށް. އަޅުގަނޑުމެންގެ ދެއަތްތައް އުފުލާލާ އެއިލާހަށް ދަންނަވަންވީ. އާއްމުކޮށް އެކި ދުޢާތައް ކުރަންވީ. ޚާއްޞަކޮށް ނުރައްކާތެރި ބަލިތަކުން ރައްކާތެރިކޮށްދެއްވުން އެދި، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާފައިވާ ދުޢާތައް އަޅުގަނޑުމެން ކުރަންވީ. މިސާލަކަށް، اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. އޭ ﷲ، ބަރަސް ބައްޔާ، ޖުޒާމް ބައްޔާ، ބުއްދި ފިލާދިއުމުންނާ ނުރައްކާތެރި އެންމެހާ ބަލިތަކުން މިއަޅާ އިބަ އިލާހުގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދެމެވެ. اللهم إني أعوذ بك من زوال نعمتك وتحول عافيتك وفجاءة نقمتك وجميع سخطك. އޭ ﷲ، މިއަޅާ އިބަ ﷲގެ ނިޢުމަތްތައް ފިލައިގެން ދިޔުމުންނާ، އިބަ ﷲ ދެއްވާފައިވާ ދުޅަހެޔޮކަން ބަދަލުވުމުންނާ، އިބަ ﷲގެ ޢަޒާބު ކުއްލިއަކަށް އައުމުންނާ، އިބަ ﷲގެ އެންމެހާ ކޯފާއިން އިބަ ﷲގެ ޙަޟްރަތުން ރައްކާތެރިކަން ހޯދަމެވެ. އިޖާބަކޮށްދެއްވާނެކަން ޔަގީންކުރުމާއެކު، މިފަދަ ދުޢާތައް ކުރުން ގިނަކުރައްވާ. އިންޝާﷲ، ﷲ ތަޢާލާގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބޭނެ. އެކަމަކު، ހަމައެކަނި ދުޢާކޮށްގެން ސަބަބުތަކުގަ ނުހިފުމަކީ މޮޔަކަމަކަށްވާނެ. ވީމާ، އަތްދޮވުން ގިނަކުރުމާ، ވަރަށް މުހިއްމު ބޭނުމަކަށް ނޫނީ ބޭރުގައި އުޅުން ހުއްޓާލުމާ، މިނޫންވެސް ސަބަބުތަކުގައި ހިފުން ވަރަށް މުހިއްމު. ހިތްވަރުގަދަ ކުރައްވާ، ރައްކާތެރިވެލައްވާ، އެޗްޕީއޭގެ އިރުޝާދަށް ތަބާވެލައްވާ. އިންޝާﷲ، ﷲ ތަޢާލާ ކޮވިޑް-19ގެ ބިރުވެރިކަމުން އަޅުގަނޑުމެން ނެރެދެއްވާނެ.